ఈ మందుల షాప్ కొత్త మందులు అంటే ఫోన్ లింక్ చేసుకోమంటుండు. ఆ లింక్ చేసుకోమంటే నాకు చదువు రాదా, మా చదివిపోయాడా, ఇలా బర్ర కాల్పించారు. ఈయన మందు పత్తాలు ఇస్తాడా ఎందుకంటే రేవంత్ రెడ్డి సరకుండా వచ్చి మాకు రైతు బంధు లేదు, పాడలేదు. ఇది బంగారం 2 లక్షలట, మేము పండించిన పండగ 2,000 అట. ఏమైనా ఉన్నా అదే న్యాయం? మేము రైతులను చెప్తున్నాం, పిల్లి ఈగే దోమ పిట్ట కాంచెల మా మీద పడుతుంది. మేము అందరం చెరువు తీసుకుని మేము జాబులు పని చేస్తే మాకు జాబ్ రాదన్న, చదువుకుంటే మాకు వస్తుంది జాబు. చదువుకోకనా మరి అనగానే ముచ్చటైంది. ఇప్పుడు అనగానే ముచ్చట ఊరే బుక్ చేసుకోమంటే ఈ ఫోన్ లో నాకు బుక్ అవుతుంది. ఎక్కడ చేసుకోండి నేను ఏమని చేసుకోవాలి? ఫోన్ లో ఎట్లా నాకు చదువు రాదా, పారాదా? ఆయన ఇస్తలేడు మందులు అంటే ఇస్తలేడు. ఊరే పత్తి నువ్వు బుక్ చేసుకుని రాబా అంటుండు. బుక్ అవుతుంది అంటే ఆయన అట్లా పెట్టిండు, అది అట్లా పెట్టిండు అని అంటుండు. నేను ఏం చేయమని సావనా ఇక పోతేనే ఆయన పెట్టుకోండి, బార పెట్టుకోండి, బార తీసుకుని మారటం ఆయన